అమరావతి రాజధాని అవుతే ఎలా ఉంటుంది అంటారు? అమరావతి రాజధాని కావాలంతే. అయితే బాగుంటుంది అంటారా? బాగుందనే కదా అక్కడ పెట్టింది. మరి 3 రాజధానులు బాగుంటుందా, ఒక రాజధాని బాగుంటుందా? మూడో ఒక రాజధాని చేయలేక వాడు కొట్టాడు. 3 రాజధానులు ఏం కడతాడు? మరి మావిగానే అంటున్నాడు కదా, మచిలీపట్నం, విజయవాడ, గుంటూరు అన్ని కూడా కలిపేసుకోండి రాజధానిలో అంటున్నారు కదా. వానికి నెలల మందులు అయిపోయినాయి, అందుకని ఇవన్నీ మాట్లాడుతున్నాడు అంతే. ఒకవేళ మరి 2029లో ఎన్నికలు వచ్చి ప్రభుత్వం ఏమైనా మారితే మళ్ళీ 3 రాజధానులు అంటాడా? మరి ఇదే అవుతుంది. మారే ప్రసక్తే లేదు, వచ్చేది టీడీపీ. అయితే టీడీపీ ప్రభుత్వం ఇప్పుడు ఎలా పనిచేస్తుంది అంటారు? బాగానే పనిచేస్తుంది. ఇచ్చే పథకాలు కానీ అన్ని బాగుందంటారు. ఫ్యూచర్ లో పవన్ కళ్యాణ్ ఇంకా చంద్రబాబు విడిపోతారంటారా, అలానే కలిసి ఉంటారంటారు? ఇంకా 10 ఏళ్ళు వాళ్ళే కలిసి ఉంటారు. ఓకే, అదే కాకుండా బీజేపీ కూడా ఉంది కదా, మరి ఇప్పుడు ఎలా ఉంటుంది అంటారు 3 పొత్తులో ఉండడం వల్ల? బాగుంటుందమ్మా.